รม ทุกวันปุธเวลาตี 3:30 นาที เถิงตี 4:56 นาทีโดยประมาณ ศรัทธาญาติโยมต้านสาธุชนทุกท่าน ในวันนี้ก็มาปะมาปบกั๋นวันปุธตี้ 11 เดือนพฤศจิกายน พุทธศักราช 2563 ก็ได้มาปะมาปบกั๋นแล้วเน่อ ศรัทธาญาติโยมต้านสาธุชนทุกท่าน มาปะมาปบกั๋นแถมแล้วกับช่วงรายก๋านเตสน์น้ำเตสน์ธรรม ฟังน้ำฟังธรรมปื๊นบ้านล้านนา ศรัทธาตี้ได้เปิดเครื่องวิทยุสดับฮับฟังในเจ๊าวันนี้ก็สาธุอนุโมทนาเน่อ สาธุอนุโมทนากับป้อออกแม่ออกศรัทธานาบุญทุกท่าน เมื่อเจ๊ามาตื่นขึ้นมา ก็ได้เอามือเปิดเครื่องวิทยุสดับฮับฟัง ตั้งแต่เจ๊า ตั้งแต่ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้เปิดสถานีวิทยุมาตั้งแต่เจ๊าแล้ว ศรัทธาญาติโยมต้านตังหลาย ก็ได้ตื่นขึ้นมา เปิดวิทยุนอนฟัง วันนี้ก็จะได้น้อมนำเอาพระสัทธรรมเตสนาเรื่องใหม่ มาเตสน์หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ได้สดับฮับฟังกั๋น ก่อนอื่นนั้นก็ต้องขอสุมาอภัยกับครูบาอาจ๋ารย์ ตลอดเถิงศรัทธาญาติโยม ต้านสาธุชนทุกท่านตี้หายไป ปุธสองปุธก่อน เพราะว่าติดศาสนกิจพ่อง กับก๋านกับงานตางวัดตางวา แล้วก๋านแล้วงานแล้ว ก็ต้องฟั่งไปบ้านตี้เจียงฮาย เพราะว่าต๋าได้เสียชีวิตลงเมื่อติ๊ดก่อนแล้ว ก็เลยได้ไปจ้วยดำเนินก๋าน ในก๋านบำเพ็ญกุศลศพ ส่งสการตานคาบหยังเป๋นตี้เรียบร้อย ก็เลยบ่ได้จัดรายก๋านได้แจ้งหื้อกับต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์บรรยงได้ฮับทราบ ก็มอบเวลาคืนหื้อกับตางสถานี ก็ปุธนี้ก็บ่ได้ไปตางใด ก็เลยได้มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก็ต้องขอขอบคุณอนุโมทนากับศรัทธาญาติโยมหลายท่าน ตี้ได้มาร่วมในงานจุลกฐินของวัดหริการามสันมณะ ก็ได้จัดก๋านจัดงานเป๋นตี้เรียบร้อยไปแล้ว ก็มีศรัทธาญาติโยมตี้ฟังสถานีวิทยุ แล้วก็มาร่วมกิ๋นร่วมตานหลายท่าน ตี้ได้ตั๊กตายปราศรัยก็ดี หรือว่าบ่ได้ตั๊กตายปราศรัย อู้จ๋าปราศรัยกั๋นก็ดี ได้หันหน้าหันต๋า บ่ได้ตั๊กได้ตาย ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยม วันนั้นก็ตึง โอ้ ตึงก๋าน ตึงงาน ตึงฟ้า ตึงฝน โอ้ มีไปสะปะสะปัน แต่ก็ลุล่วงไปด้วยดี ศรัทธาญาติโยม ก็ถือว่าจัดก๋านจัดงานประสบความสำเร็จไป เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็จะได้น้อมนำเอาพระสัทธรรมเตสนาแบบปื๊นเมืองเหนือ เรื่องใหม่เนาะ ศรัทธาญาติโยม เรื่องเก่านี่ นางเก๊าฮ้านก็จบไปติดก็ปุดก่อนแล้วเนาะ วันนี้ก็จะได้นำเอาพระธรรมเตสนาแบบปื๊นเมืองเหนือ นาง บ่ใจ้ว่านาง อลินตุม ไปกึ๊ดเถิงนางเก๊าหั้น จื้อว่าอลินตุม มีตังหมดอยู่เจ็ดผูกตวยกั๋น ศรัทธาญาติโยม วันนี้ก็จะทำเรื่องไม้จะขึ้นละเน่อ ศรัทธาต้านตังหลาย อันตี้ฟังตั้งแต่เริ่มต้นกั๋นมา ก็จะฮู้ว่าทำเรื่องไม้แล้ว แต่ถ้าว่าก่ำลังฟังใหม่นี่ มาหมุนคลื่นวิทยุจับใหม่นี่ก็ โอ้ ศรัทธาญาติโยม ก็ถือว่าก่ำลังมาได้ยินธรรมเรื่องใหม่นี่เนาะ เอาละเนาะ ศรัทธาต้านตังหลาย บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวนป้อออกแม่ออก ศรัทธาป้อน้อยป้อหนาน ปี้ป้าน้าอา ศรัทธาสาธุชนทุกท่าน ตี้ได้เปิดเครื่องวิทยุสดับรับฟังรายก๋านมรดกธรรมปื้นบ้านล้านนาในวันนี้ ก็ได้ตั้งอกตั้งใจ๋สดับรับฟัง พระสัทธรรมเตสนา อันมีจื้อว่าอรินตุม เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิลาสะมะเย สันตาสะวะติยัง วิหะรันโต เจตะวะเน อนาปิณฑิกัสสะ อาราเม สัมปันโน เม อโนเทนติ อัตตะโน ตานะปะระมี อะระปะกันเตสิ ติสาทะโว ดูราสะปุริสะตังหลาย ผู้ขงขวายใค่รอด เวียงแก้วยอดเนรปาน สัตตาหารยังเจือใจ๋ ใฝ่เอื้อตังบุญ คือตานหนุนข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ฮักษาแขวดกับต๋น บ่เมามัวประมาท มาสันนิบาตฟังธรรม จุ่งดาจ๋ำแต่ต๋น ติดสืบสนเถิงปาย บัดนี้แด่เต๊อะ เอกัสสะมิง กิลาสะมะเย ยังมีกาละคาบนึ่งไส้ พระตี้ไหว้สัพพัญญูต๋น เป๋นครูเก๊าเงา ยังไปเข้าสู่เนรปาน พงสำราญยังจอดในอารามยอด จื้อเจตวันอาราม อันเลื่องงามใหญ่กว้าง มีจื้ออ้างว่าเจตวัน คนได้หันใจ๋จื้น ตุ๊กข์ปันหมื่นหายเน อันเศรษฐีผู้ใหญ่มีจื้อว่าอนาถปิณฑิกมหาเศรษฐี สัทธามีจมจื้น สร้างแล้วยื่นยอดตานแก่พระตรงญาณปิ่นเกล้า กับตังภิกขุสังฆะเจ้าตี้นอ ของเมืองกว้าง มีจื้ออ้างว่าสาวัตถี ยะถา และมีเมื่อใดดังอั้น ตถา ในกาละยามนั้นเล่า อันว่าเจ้าภิกขุตังหลาย อันนั่งยายมวลหมู่พร้อมหน้าอยู่ คงธรรมก็จะกำกล่าวถ้อย มีบ่น้อยนานา ว่าอาวุโสดูราต้านตังหลายเหย หนุ่มเฒ่า อันว่าพระปุทธเจ้าแห่งเฮา บุญบ่เบาแต๊ไส้ สร้างบุญไว้นักหนา เป๋นหน่อศรัทธาแต่ก่อน บ่ฮู้ผ่อนตังบุญ สร้างบุญหนุนบ่ขาดมาหลายจาติ ดิดหลีเป๋นพระมุนีจาตินี้ บ่เว้นตี้มาหาตาน นำสัตว์สงสารมวลมาก คือป๊นจากเคืองเข ได้สวัสดีเตี้ยงเต้า ตุ๊กหนุ่มเฒ่าญิงจายพ่องผันผาย ไปรอดเวียงแก้วยอดเนรปาน ดับภัยมารน้อยใหญ่ เมียนเสียงไขว้จุอันอันแลนา ตัสมิง กะเน ในขณะนั้นไส้ พระตี้ไว้ตะลงญาณ พงสำราญอยู่แล้วในกู่แก้วกุฏิ โสตัญญาณมีบ่เศร้า ได้ยินภิกขุเจ้าจากกัณฑ์คะนิงหัน เป๋นเหตุจักควรเตสน์เตสนา จึงเสด็จลีลาย้ายบาท ดังสีหราชไกรสร ยกตี๋นจรผดออกมาภายนอก กูหาพระปุทธาต๋นผ่านแผ้วไป รอดแล้วเร็วไว ก็ขึ้นไปนั่งอยู่ต๋ามก๋างหมู่สังฆา บนอาสนะงามอาจ พนาภิราชเรื่องไร้ ก็ไขกำไปกล่าวถ้อย โดยกำจื้นจ้อยปิญญาว่า ดูราภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ผู้คำเจ้าบำเพ็งธรรม มีหนาหนำมวลหมู่ ต้านกล่าวอู้สังจา หันเฮามาใก้รอด ลวดยังตอด บ่เจียนจานั้นจา ตี้นั้นนาเจ้าภิกขุต๋นองอาจ อันจบฉลาดโดยวกหาร ก็มานมัสก๋านก้มเกล้า บอกพระเป๋นเจ้าต๋ามมีพระมุนี ฟังแล้วก็จึงไขขะอุบแก้วเจียนจา ว่าเมื่อพระตถาออกบวช บวชแล้วลวดบำเพ็งธรรม จักจุ่งนำสัตว์โลกหื้อป๊นตุ๊กข์โศกอบาย มีเหลือหลายต๋ามลำตี้ บ่ใจ้จาตินี้จาติเดียว เมื่อเฮาเตียวโลกกว้างพอ ก็สั่งสมปานยังหื้อตานหลายแล นับบ่แป๊สังขยา พระปุทธากล่าวแล้วเต้านั้น ลวดหาบขะอุบแก้วบ่เจียนจา หากเป๋นประเวณีมาแต่เก๊า แห่งพระปุทธเจ้าจุ๊ต๋น จุ๊องค์องค์แลนา ตี้นั้นเจ้าภิกขุต๋นฉลาด ก็อภิวาทนมัสก๋านว่า ข้าแด่พระจินมารเป๋นเจ้า อันว่าจาติเก่าปางหลัง อดีตังล่วงแล้ว อันพระต๋นแก้วไขมาจุมสังฆาน้อยใหญ่ ไปฮู้ไขว้สันใด ขอพระไขบอกเล่าตั้งแต่เก๊าเถิงปาย ผู้ข้าตังหลายมวลหมู่ได้พร่ำฮู้ต๋ามมีแด่เตอ อะถะโข ภะคะวา ในกาละนั้นไส้ พระตี้ไว้ตะลงญาณ จะไขนิตานล่วงแล้ว จึงไขขะอุบแก้วเตสนาว่า อตีเต กิรา ภิกขเว สุจี ปุราณกาลัง อรินตุมโน นามราชา ราชังกะเรสิ ตัสสะ อัคคะมะเหสิโน สุวรรณปภา อาโหสิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ละเสี้ยงขาดตัณหา เมินนำนานักโสดหลายแสนโกฏิอสงไขย ยังมีเต้าหอดใจ๋ ต๋นนึ่งใส่จื้อต้าวไท้อรินตุม มีใจ๋โหมสังก่อ คือตานต่อตังวันนั่งหอดจันทร์ เป๋นเต้าผาแผ่นดาวปุระนคร เมืองบวรผาเสริฐ บ่ไหม้เดือดเคืองเขม มีเตวีหน่อเนา งามบ่เศร้า จื้อวรรณปภา จื้อกษัตราธิราชวรรณะอาจเหลือคน ดังนางตาบมนฟากฟ้าลงแหลกลา โลกีกิริยาดีเรียบร้อย ยามกล่าวถ้อยเจียรจาบ่ปาลา ถ้อยจาบ่แจ้งด่าคนใด คือคนในหนุ่มเฒ่าอามาตย์เก๊าโยธา ตังประจาใหญ่น้อยได้ต๋ามก้อยเคืองเขม นางเตวีน้อยนาฏอยู่ผาสาท หอดใจ๋กัญญาในหลายหลาก 16,000 หากเป๋นผะมาณ เป๋นปริวารแวดเฝ้า เอาใจ๋เจ้าเตวีเจ้าปุรีธิราช บอกเฮาขาดมัวดำ ตัสสะราชธรรมผาเสริฐสิบประก๋านเลิศดวงใด ปฏิบัติไปจะใจ๋บ่เว้นไว้วันใดแลนา อันว่าต๋นต้านเต้าอรินตุม สัตตาโหมยังเจื้อย่อมฝ่ายเอื้อตางตาน เป๋นเนจก๋านบ่ขาดบ่ประมาทละสา สร้างศาลาน้อยใหญ่หกหลังไขว้ลายเลียง ตี้ประตู๋เวียงไขว้จอด เต้าต๋นยอดผู้บานก็คือตานหลายหลาก วันละแสนคำหากเป๋นไม้ ยกยื่นถวายจะใจ๋คนยากไร้อนาถา คนจราเฒ่าแก่บ่เว้นแว่คนใด ตังคนไก๋และไก๋อันยากไร้อนาถา ไหลกั๋นมามากเต้าฮับตานเจ้าปุรี ต่างยินดีจื้นสู่สาธุอยู่เนืองนานแล้ว ปากั๋นกล่าวถ้อยโดยกำอ่อนอ้อยหลายประก๋านแลนา เอตัมปนาละติง ยังมีในคืนนึ่งไส้ เต้าต๋นไท้ผาบราชาอยู่พังกาผาสาท ก็กึ๊ดขวาดในใจ๋ล้ำเปิงไปจะใจ๋ อันต๋นได้เตตานว่าสุทินนัง วัตตะเม ทะนัง นิพพานะปัจจะโย โหนตุโน นิจจัง ดังนี้ อันว่าเข้าของเจียงคานเฮาคือตานไปแล้ว ย่อมผ่องแผ้วยินดี คือเป๋นกองดีผาเสริฐ ปาหื้อเกิดเจยบาน เต้าว่าเป๋นพาหิการะตานภายนอก ดังสัพพัญญูบอกไขมาว่า ผู้ใดนามักใฝ่อันจักได้สวัสดีได้สุขี จัดนี้กั๋นต๋าย จากนี้เมืองคน คือได้เอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ หรือผายผันไปรอดเวียงแก้วยอดเนรปาน จุ่งคือมหาตานอันใหญ่อันมีไว้ภายใน คือหัวใจ๋เอ็นโดก เลือดเนื้อผูกไขมันตับไตวายปอดม้าม อยู่ในซ้ำอินทรีย์ แม้นหูต๋ามีภายนอก จะควักออกตันไป เป๋นปัจจัยอันใหญ่ปาหื้อได้เจยบาน แถมประก๋านนึ่งเล่า คนหนุ่มเฒ่าญิงจาย คะเนิงหมายใค่ได้ เฮาเป๋นข้าใจ๊ต๋าเส เฮายินดีหลายหลาก บ่กึ๊ดยากอันใด ใค่คือตานไปจะใจ๊ เหตุใค่ได้สัพพัญญู เปื้อเป๋นครูโผดโลก ดับตุ๊กข์โศกมันภัยนั้นแลนา ตัสมิง คะเน ปันตุกัมพะละ ศิลานัง อุณหากะลัง ทัสเสสิ ในขณะนั้นไส้ อันว่าแต้นหินใหญ่ศิลาบาทแห่งต้าวราชอินตา ก็สัญญากระด้างฮ้อนแข็งขัง เสมอกิ๋นต้าวขุนอินทร์อยู่ฟ้า บ่ได้จะเล็งผ่อวายนาล่อเมืองคน หนอ ตัสสะพลหนุ่มเนา คือว่าเจ้าอรินตุม มีใจ๋ขมต้องตื่น มักใค่ยื่นยอตาน ต้าวมัคควานฮู้แล้ว ก็กาดแก้วผายผันจากสวรรค์เตดต้อง ลงสู่ห้องเมืองคน เนรมิตต๋นบ่จ๊า เป๋นเจ้าโลกลามนุษย์สา พราหมณาแก่เฒ่า ถือไม้เต๊าสะปายธง ก๋ายาองค์ใสสันยังบ่มันเส สามยกตี๋นต๋ามมาสู่ ยังตี้อยู่ต้าวราชยศองอาจ อรินตุมย่อมือสุมตั้งเกล้าไหว้ เต้าเจ้าปุรีนั่งอยู่ดี บ่ปากดักอยู่หากใดๆ แลนา เมื่อนั้นอันว่าพญาอรินตุมหนุ่มเนา หันพญาเฒ่าจะลาความขุณามีมาก จักออกปากเจียรจา จึงกล่าวเป๋นคาถาว่า อัฏฐตัง เกนะ วัณเณนะ พราหมณัสสะ ปะนะ เหตุนา อนุรัตโต สัพพะวัง ตัง เม อากาเส ปูชิโต ดังนี้เป๋นต้น พระเม ดูราพราหมณ์ผู้ใหญ่ได้เตียวไต่มาสู่ยังตี้อยู่เฮาลา พระสงฆ์ได้จา จุ่งกล่าวคือฮู้ข่าวต๋ามมีแด่เต๊อะ สังโฆ พราหมโณติ อาหะ เมื่อนั้นอินตาสักกะพราหมณ์ผู้ใหญ่ก็น้อมไหว้เจียรจาว่า ข้าแต่มหาราชเจ้า ข้าพราหมณ์เฒ่าตุ๊กข์ยากหาเลี้ยงปากต๋ามผานแอ่วขอตานเลี้ยงต๊องจุ่มเป๋นน้องวงศา ตังเอาอาปู๋ปาก็ลี้นาไห้คน ย้อนตุ๊กข์จ๋นเป๋นเหตุมาสู่เขตราชธานี ย้อนกำมีเล่าสาวว่าต๋นต้านเต้าหอดใจ๋ย่อมมีใจ๋แผ่กว้าง ดังตาตั้งคงคาใจ๋มนัสสาจมจื้น มากยกยื่นยอดตาน ข้าคนผานไม่เอา ได้ไต่เต้ามาสู่ขอหมู่ตูแก่ข้า อันบ่ายหน้ามาขอปานย่อย่อ โดยง่ายสละใจ๋วางต๋าม ยังก้อนคำอันหมื่น โดยใจ๋จื้นยินดีแด่เต๊อะ อัฏฐะ ในกาละนั้นไส้ ต้าวยศใหญ่หอคำ ได้ยินกำพราหมณ์กล่าว ใจ๋จืดแย้วยินดี ก็ไขว่าตี้ตอบถ้อย มีบอดน้อยหลายประก๋านว่า ดูราพราหมณาเจ้า ผู้เฒ่าได้ไต่เต้ามาขอ เฮานี้หนอใจ๋จื้นจักยกยื่นวางปาน ต้าวหอจันทร์ธิราชกล่าวเสียงขาดสุดกำ ก็เอาก้อนคำผ่องแผ้วยกยื่นแล้วตานไป แก่พราหมณ์เข็ญใจ๋ผู้เฒ่าแลนา ส่วนอินตาเจ้าฟ้าอันกาเปตนา เป๋นพราหมณาจารย์ ก๋านได้ฮับตานดังนั้นแล้ว ก็ไหว้ต๋นแก้วปุรีรีบลาหนี บ่จาสะเพาะหน้าหนีไป ได้อึดใจ๋สะลำ ต้าวก็พร่ำคืนมาหาต้าวบุญนานยศอาจแล้ว อภิวาทอัญจุลีไขว่าตี้บอกกล่าวว่า ข้าแต่ต้านต้าวหอจันทร์ คือตานปั๋นแก่ข้าก็เป๋นบุญกล้านำนา ก๋านข้านี้นาเตียวไต่ไปปบใส่โจ๋รมาร คนใจ๋หาญเขาหาดมาลู่แย่ จึงเอาต๋ามใจ๋เขาคนบาป มาค้ำราบกวนคุยบอกหื้อ มันดีต่อหน้ามันจักฆ่าวำวาย ข้ากั๋วต๋ายหมกโม จึงมาลู่ตันต้าวผาแผนเต้าเวียงใจ๋ อันว่าคำใสกามา ข้าขอฝากเอาไว้กั๋นต้าวไท้ต๋นบน แม้นจักวันโลนไปหน้า ตั๋วแห่งข้าพราหมณาเฒ่าจักมาไหว้เจ้า ขอเอาจะแลนา ตะโต มหาสัตโต อันว่ามหาสัตว์เจ้าก็ตอบพราหมณ์เฒ่าอนาถา ว่าอันคำข้ากามากจักมาฝากอันนั้นไส้ จักหับไว้ต๋ามกำหนอ ตะลงธรรมนอดน้อยนาฏได้โอกาสขีดยา ส่วนพราหมณาผู้เฒ่า ฟังหนอพระเจ้าไขปาน มีใจ๋มั่นจมจื้นปีติตื่นยินดี ก็เอาคำมีก้าใหญ่ฝากต้าวไท้อรินตุม ย่อมือสุมตังเก้าลาเต้าเจ้าปุรี รีบราหนีคืนสู่ยังตี้อยู่แห่งต๋นแลนา ตะโต ปะลัง ถัดแต่นั้นไปไปนา ต๋นเจ้าฟ้าอินตาล้ำเปิงหา จัดใจ๋ยังหนอไท้ตะลงญาณ เปื้อก้ำสมภารคือรอดได้เถิงยอดสัพพัญญู ได้เป๋นครูแก่โลกดับตุ๊กข์โศกเคืองเข็ญ เต้าผู้มีกาเปตนาเป๋นพราหมณ์ ต้องปูมหลามแก่เฒ่าเตียวสักเต้าไปสู่ยังตี้อยู่หอคำตี้หนอ ตะลงคำยังจอดกั๋นไปรอด บ่จาไว้เจ้าฟ้าปุรีจักไขว่าตี้โอกาส ก็กล่าวถ้อยวาทคาถา ว่า จายะตุภาวัง ดังนี้เป๋นต้นว่า ข้าแด่มหาราชเจ้าผู้เป๋นเก๊าเวียงใจ๋ ผาบมารภัยน้อยใหญ่มาเสี้ยงไขว้อนาถา คือสาระต้านมาจกออกยังของภายนอกอินทรีย์ก็เป๋นดี แต่เล่าแม่นต้านแถมปันเต้านั้นไส้ ยังบ่เปียบได้ต้านภายใน เป๋นสันใดใค่ฮู้ เฮาจักอู้ไขปาดแล้ว ขุนสวรรค์เจ้าฟ้ากาเปตนาเป๋นพราหมณ์ จะไขกำงามโอกาสก็ถ้อยวาดเป๋นคาถาว่า ยะถา วาริวะหา ปูโร สัพพะกาลัง นาคิยันติ เอวันตัง ยาจิโต กัญจิรัฏฐา ปะเตเห ยาจิเตภินัง ดังนี้ว่า เตวะ ข้าแด่มหาราชเจ้าผู้เป๋นเก๊าเวียงใจ๋ ย่อมมีใจ๋แผ่กว้างมาก่อสร้างตังบุญ หื้อตานหนุนบ่ขาดบ่ประมาท ละสาของนอกก๋ายาน้อยใหญ่ ตานเสี้ยงไขว้จุอันอัน แก่เต๊าหอจันทิราชเจ้าผาสาทหอใจ๋ ของไปในนั้นไส้บ่หอนได้เตตาน กั๋นพราหมณาจ๋ารย์กล่าวแล้ว เต๊าต๋นแก้วหันลินตุม ก็มีใจ๋โหมสร้างก่อยินดีต่อหลาย ใค่ตานยาวไปข้าเน่งในฝ่ายคอย ก็กล่าวถ้อยจะถามว่า ดูราต้านพราหมณ์ผู้เฒ่า ได้ไต่เต้ามาสู่ยังตี้อยู่หอใจ๋ ประสงค์ใค่ได้อันใด หรือมักใฝ่สังจา ขอจงจะกล่าวจีเกิดแจ้งตี้ต๋ามมีเขายินดี หลายหลากจักบริจาคเตตาน โดยใจ๋บานบ่เศร้าแลนา พราหมณ์เหย เมื่อนั้นอินตาเจ้าสักกะพราหมณ์ก็จ๋ากำงามกล่าวถ้อย ว่าข้าแต่เต๊ายอดซอยบุญนา ข้าพราหมณาแก่เฒ่า แม้นต๋นเจ้ามีใจ๋ตานสิ่งใด คือข้าจักน้อมหน้าโมทนาต๋ามสายศรัทธาแห่งเจ้า จักกึ๊ดเล่าหันดีแด่เต๊อะ เมื่อนั้นอรินตุมน้อยนาฏ ฟังโอกาสพราหมณาใจ๋มานัสสา จมจื้นปีติตื่นเจยบาน อันจักได้เป๋นญาณเลิศแล้ว นั่งแต้นแก้วทราชพญา จึงเจียรจ๋าบอกเล่าว่า ดูราต้านพราหมณ์เฒ่า เข็ญใจ๋เข้าของภายในภายนอก เฮาสละออกเตตานหลายประก๋านนับบ่ได้ เต้าว่ายังปลอดใสภายใน ตังตับไตเลือดเนื้อ ตังของเก่าเกื้อก๋ายา คือหูต๋าแถมเล่า เฮานี้เล่าเจยบานจักเตตานปันตอด คือคนต๋ามอดเครื่องเก ได้ยินดีใค่ได้ หรือมักใฝ่ใจ๋หมายของในก๋ายมีอยู่ จักเอาสู่เตตานแถมประก๋านนึ่งไส้ คนหนุ่มเฒ่าจายหญิงได้คะเน่งใค่ได้ เอาใจ๋เป๋นใจ๋อยู่ถ่อมท่ากระตำก๋าน แม้นใจ๋บานจื้นจอยบ่ต๋ามก้อยเคืองกา ผาถนาใค่ได้เอาสัพพัญญูไว้ตุ๊กเมื่อ จึงบ่ใก้เบื่อผละบุญ ไว้เป๋นกุณไปไปนา ไปเป๋นข้าฮับใจ๊ผู้คนแลนา ดูราต้านพราหมณ์ แม้นใผมาถามต๋นเฮา มาขอเอาผาสาทเวียงแก้วอาจราชธานี ตังเตวีหน่อเนา เฮานี้เล่าใจ๋จื้นจักยกยื่นเตตาน โดยใจ๋บานบ่เศร้าแลนา พราหมณ์เหย นิทธิตัง ขิญญา สังวรรณนาวิเศษ จากห้องเขตอรินตุมผูกเก๊า ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม อรินทร์ ตุมเนาะ ผูกแรกผูกต้วนนึ่งก็ปริปูรณังไป เป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย ก็เป๋นละครต๋อนแรกเนาะ ศรัทธาญาติโยม เป๋นละครต๋อนแรก ละครก๋ำลัง ถือว่าก๋ำลังเริ่มต้นเนาะ ศรัทธาญาติโยมต้านตังหลาย ก๋ำลังเริ่มต้นกั๋นในวันนี้ ก็ถือว่า จะว่าม่วนก็ก๋ำลังเนาะ ก๋ำลังตี้ได้มานี่ก็ถือว่าเป๋นผูกแรก เป๋นผูกแรก ก๋ำลังจะม่วนจะงันกั๋นนะ ศรัทธาต้านตังหลาย ก๋ำลังจะม่วนจะงันกั๋นตี้นี่เนาะ ก็ถือว่าอยู่ตวยกั๋นไปเนาะ เป๋นกู้เป๋นกีมกั๋นไปเนาะ ศรัทธาญาติโยมต้านตังหลาย เป๋นกู้เป๋นกีมกั๋นไป ตั้งแต่ตี 3 เกิ่งเนาะ ตั้งแต่ตี 3 เกิ่ง เดี๋ยวนี้ก็ตี 4 ปายแล้ว ศรัทธาญาติโยม อันว่าธรรมอรินทร์ ตุมเนาะ ผูกแรกนี้ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมต้านตังหลายเนาะ ในวันนี้ก็ถือว่าอยู่ตวยกั๋นไป อยู่ตวยกั๋นไปเป๋นกู้เป๋นกีมกั๋น อันว่าธรรมอรินทร์ ตุม ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยม ต้านสาธุชนตังหลายก็ได้กล่าวเถิงเนาะ ยังธรรมผูกนี้ว่า ในเมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ยังทรงพระชนม์อยู่ ศรัทธาญาติโยมเนาะ ยัง นี่ก็ถือว่ายังมีชีวิตอยู่เนาะ ยังมีชีวิตอยู่ก็ได้อยู่โดยกะ อยู่ในท่ามกลางสงฆ์ ก็พระภิกษุสงฆ์ตังหลาย ศรัทธาญาติโยม พระภิกษุสงฆ์ตังหลาย ก็ได้อาศัยฮ่มฟ้าบารมีขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อยู่ในพระเชตวันมหาวิหารเนาะ อยู่ในพระเชตวันมหาวิหาร พระสงฆ์ตังหลายก็ได้กล่าวอู้จ๋าปราศรัยกั๋นไป อย่างอั้นแล้วนี่ ก็ได้อู้จ๋ายังเรื่องอดีตชาติขององค์สมเด็จพระสัมมาสัมพุทธเจ้า หลังจากตี้ได้อู้ได้จ๋าแล้วนี่ องค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ได้เดินออกจากพระคันธกุฏิหรือว่ากุฏิออกมาแล้ว ตุ๊เจ้าตังหลายก็ลวดยั้งไว้ บ่อู้บ่จ๋าหรอก บ่อู้กั๋นแล้ว พุทธเจ้าก็เลยถามว่า ต้านตังหลายได้กล่าวอู้เรื่องอะหยังกั๋น หันเฮามาปะใส่ มาปะใส่เขาก็ลวดยั้ง ลวดดึงอยู่หั้น บ่อู้บ่จ๋า พระภิกษุตังหลายก็เลยไหว้ว่า ในจาติก่อนๆ นั้นนี่ ก๋านได้สร้างหื้อตาน พระพุทธเจ้าได้สร้างบารมีมาเป๋นจาใด ก็ขอองค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสเตสนาหื้อผู้ข้าต้านตังหลายได้ฟังกำเต๊อะ ขออาราธนาแล้วเนาะ ขออาราธนาแล้วก็ยอมือไหว้เนาะ เจาะใส่เก๊าใส่หัวอาราธนาแล้ว พระพุทธเจ้าก็ฮับข้าอูบแก้วบ่เจียนจ๋า ในธรรมเปิ้นว่าอั้นนะ ในธรรมเปิ้นก็ว่าอั้น ฮับข้าอูบแก้วบ่เจียนจ๋า ก็คือว่า ฮับนิมนต์โดยดุษฎียภาพ นั่งอยู่หั้นบ่ปากบ่จ๋า พระภิกขุตังหลายก็ฮู้แล้วว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ฮับนิมนต์แล้ว ก็บอกว่ากราบอาราธนาพระองค์ได้ตรัสเตสนาหื้อผู้ข้าตังหลายได้ยินได้ฟังกำเต๊อะ นี่ ได้ยินได้ฟังดังอั้นแล้วนี่ ศรัทธาญาติโยม พระพุทธเจ้าก็ได้กล่าวยังอดีตชาติ ว่าตั้งแต่เมินนานหลายแสนโกฏิอสงไขย ยังมีต๊าวพญาต๋นนึ่งจื้อว่าอลินตุม อยู่ปกบ้านป้องเมือง มีมเหสีจื้อว่านางวรรณประภา อลินตุมกับนางวรรณประภานี่ อยู่ปกบ้านป้องเมือง นางวรรณประภาก็งาม ศรัทธาญาติโยม งามอยู่เหมือนกับนางฟ้า ในธรรมนี่เปิ้นว่างามเปรียบเหมือนนางบนสวรรค์ฟากฟ้า หลงแหลงล่าโลกี๋ อย่างงามเปรียบเหมือนนางสาวสวรรค์ หลังจากนั้นนี่ ศรัทธาญาติโยม นางวรรณประภากับเจ้าอลินตุมนี่ บ่เกยจ๋าแจ้งด่าคนใด บ่เกยว่าหื้อคนใด บ่ว่าจะเป๋นคนในไพร่น้อย เป๋นอามาตย์เก๊าเสนา ตังประชาคนตังหลายนี่ หื้อได้น้อยอกหมองใจ๋นั้นบ่มี ศรัทธาญาติโยม เจ้าอลินตุมกับนางวรรณประภานี่ อู้ดีอู้จ๋าม่วน อยู่ในปราสาทราชวัง ก็ปกบ้านป้องเมือง คนตังหลายก็อยู่ม่วนกิ๋นหวาน ปกบ้านป้องเมืองด้วยตัสธรรม หรือว่าทศพิธราชธรรม 10 ประก๋าน อยู่เป๋นนิจ อันว่าต๊าวอลินตุมนี่ ศรัทธาญาติโยม มีใจ๋ศรัทธายั้งเจื้อในพระพุทธศาสนา มีใจ๋ใฝ่เอื้อตังตาน หื้อตานเป๋นประจ๋ำ ศรัทธาญาติโยม หื้อตานเป๋นประจ๋ำ ก็เลยได้สร้างศาลาไว้หกหลัง ตี้ประตู๋เวียง แล้วก็พญาอลินตุมก็จะได้สละเข้าของจ่ายเตตานหื้อเป๋นวันละ 100,000 คำ ก็เฮากึ๊ดง่ายๆ ว่าวันละ 100,000 บาทเด้อเนาะ ตี้จริงนี่ก้ามันนักกว่าบาทนะ แต่ว่าจินตนาการเนาะ จินตนาการหื้อหันง่ายๆ หื้อศรัทธาว่า โอ้ 100,000 คำนี่มันมีก้านักเต้าใดต้านอาจ๋ารย์ ก็เลยเปรียบง่ายๆ ว่า เอาวันละแสนน่ะเนาะ เออ หื้อตานวันละแสน วันละแสนเนี่ยเนาะ จะรวยบ่รวยสักปานใด ศรัทธาญาติโยม หื้อตานวันละ 100,000 คำ หื้อตานแก่คนยากไร้อนาถา คนจาราเฒ่าแก่ บ่เว้นแว่คนใด ตังคนไก๋และคนใก้ อันยากไร้อนาถา ในธรรมเปิ้นได้พรรณนาว่า หื้อตานหมด ศรัทธาญาติโยมต้านตังหลาย หื้อตานหมดอะ บ่ว่าเป๋นคนตุ๊กข์คนยาก เป๋นคนขี้ขลาดขาขอ เป๋นมืองอ แข้งปุดขาลาก หื้อตานหมดเลย บ่เว้นไว้สักคน กั๋นคนใดมาเถิงสถานตี้หื้อตานก็หื้อตานหมด ใผมาขออะหยังก็หื้อ โอ้ พญาอลินตุมก็มีความปลาบปลื้มปีติ แล้วก็มีในวันนึ่ง ศรัทธาญาติโยมต้านตังหลาย พญาอลินตุมนี่ก็มากึ๊ดว่า อันว่าเข้าของตึงภายนอกแล้วก็ตึงภายในนี่ เปิ้นได้ตั้งกำมากำผาถนาว่า สุทินนัง วัตเมตานัง นิพพานปัจจโย โหนตุ อันว่าก๋านหื้อตานของข้าพเจ้านี่เป๋นปัจจัยไปหื้อเถิงพระนิพพาน แต่ว่าคนเฮานี่จักหื้อตานภายในแล้วก็ภายนอก ตึงวันนี้เฮาหื้อตานภายนอก กั๋นว่าเฮาได้หื้อตานภายในนี่ก็ โอ้ จะมีความสุข แม่นว่าหื้อตานภายในนี่มีอะหยัง ก็คือว่าเป๋นตั๋วต๋นของเฮา เป๋นหัวใจ๋ เอ็นกระดูก เป๋นไขมูกไขมัน ตับไตบ่าแก้ว เป๋นหูเป๋นต๋า ใผมาขอเฮาก็สามารถตี้จะยกยื่นหื้อเขาได้ อันนี้เป๋นปัจจัยอย่างเดียวก็คือปัจจัยพระนิพพาน เถิงแม้ว่าคนใดปรารถนาเฮานี่ ใค่ได้เฮา ใค่ได้ภริยาของเฮานี่ไปเป๋นข้าใจ๊ต๋าสีต๋าสา เฮาก็ยินดีตี้จะไปเป๋น เฮาหื้อตานหมดอะ บ่มีอะไรใจ๋ข้องในร่างก๋ายของเฮา บ่มีอะไรใจ๋ข้องในทรัพย์สมบัติ ใผใค่ได้อันใดก็หื้อตานหมดเลย อันนี้คือกำปรารถนาของพญาอลินตุมเนาะ ปรารถนาอย่างเดียวคือพระนิพพาน ศรัทธาญาติโยมต้านตังหลายเนี่ย นิพพานะปัจจโย โหนตุ โน นิจจัง โหนติ เม นิจจัง ถือว่าก๋านหื้อตาน หื้อเป๋นปัจจัยเนาะ ไปเถิงพระนิพพาน นี่คนบุญ ศรัทธาญาติโยมตั้งกำปรารถนาไว้ หื้อไปเถิงนิพพาน แต่เฮาต้านตังหลาย โอ้ บ่ได้ปากบ่ได้ว่าปรารถนาใค่ไปเถิงนิพพาน บางพ่องก็เอาสตางค์เจาะใส่เก๊าใส่หัว สาธุ หื้อถูกรางวัลตี้นึ่งกำเต๊อะ เนี่ย บ่ไปเถิงนิพพานสักกำ ศรัทธาญาติโยมต้านตังหลาย ไปเถิงก้ารางวัลตี้นึ่ง คนใดก็ปรารถนารางวัลตี้นึ่ง อุ๊ยแก้ว อุ๊ยมี อุ๊ยมา บางพ่องก็ปรารถนารางวัลตี้นึ่ง แล้วก็บ่หันถูกสักเตื้อ เนี่ยกะเนาะ เพราะว่าตานก็ปรารถนาเอาอย่างเดียว ก็คือว่าเอากับรางวัลตี้นึ่ง เอากับสองตั๋วสามตั๋ว ฝันแน่แต๊ บ่แป๊เลขหมุน เจียงใหม่ละปูน เหลือก้าเตียวก้อม ฝันอย่างใดก็ตึงบ่เต้าเปิ้นหมุนกรุงเทพฯ ปู้นน่ะเนาะ อันเนี้ย หื้อตานก็หื้อไปเถิงพระนิพพาน ศรัทธาญาติโยมต้านตังหลาย ไปเถิงพระนิพพาน ก็ได้ตั้งกำมักกำปรารถนาดังอั้นแล้วนี่ ศรัทธาญาติโยม หินปทุกกัมพลศิลาอาสน์ของพญาอินตา คือพญาอินทร์อยู่บนสวรรค์จั๊นดาวดึงส์ปู้น แต่ก่อนนี่ โอ้ เป๋นตี้นั่งอันอ่อนเนาะ เป๋นตี้นั่งอันอ่อน บ่าเดี่ยวนี้นี่ มันหยังมาแข็งกระด้างนี่ลอ มันหยังมาแข็งกระด้างไปเหีย บ่ฮู้ว่ามันเป๋นแต่อะหยังเนาะ บ่ฮู้ว่ามันเป๋นแต่อะหยัง ก็เลยได้ส่องต๋าติ๊บอะ ได้ส่องต๋าติ๊บลงมาเนี่ย วับไปเนาะ สแกนเลย มันเป๋นแต่อะหยังนี่เนาะ มันเป๋นแต่อะหยัง ก็เลยสแกนไปหันใส่ยังพญาอลินตุมตั้งกำมักกำปรารถนาตี้จะได้ไปสู่ยังพระนิพพาน จะหื้อตานเลือดเนื้อเจื้อไข ก็เลยแถลงก๋ายอะ ศรัทธาญาติโยม แถลงก๋ายมาจากบนสวรรค์จั๊นฟ้าลงมาแล้วนี่ ก็มาเป๋นพราหมณ์ จากพญาอินตาก็มาเป๋นพราหมณ์แก่ เป๋นพราหมณ์เฒ่าคนนึ่ง สักไม้เต๊าสะปายถง ตั๋วใส่สั้นเนี่ย โอ้ สั้นงกงกงันงัน ย่างเซเซสำสำ ยกตี๋นตำมาสู่ยังตี้อยู่เต๊าลาด ในธรรมเปิ้นพรรณนา อาณาศรัทธาญาติโยม แล้วก็มานั่งต่อหน้าพญาอลินตุม ยอมือไหว้ไปมือสา พญาอลินตุมหันพราหมณ์เฒ่าจราเข้ามาก็บอกว่า โอ้ เฮายินดีเน่อ ตี้ต้านพราหมณ์เข้ามา เนาะ เฮายินดีตี้ต้านพราหมณ์เข้ามาตี้นี่ ต้านต้องก๋านอะหยัง ใค่ได้อันใด เนาะ หื้อว่ามาเลย เฮายินดีตี้จะหื้อ บ่ต้องเกรงใจ๋ พราหมณ์หรือว่าพญาอินตาได้แถลงเปตก็บอกว่า โอ้ ข้านี่ได้เข้ามาอยู่ตี้นี่นี่ ก็หันว่าต้านเนี่ยได้หื้อตานเนาะ ได้หื้อตาน ก็บ่ขออะหยังอะ ข้าก็จะขอคำ 10,000 บ่ดาย ถ้าเป๋นสมัยนี้ก็บ่ขอหยังอะ ต้านพญา ก็จะขอกะคำ ก็จะขอกะเงินหมื่นเดียวเต้าอั้นน่ะเนาะ จะขอเงินหมื่นเดียว พญาอลินตุมนี่ก็ได้ยินยังกำพราหมณ์กล่าวแล้วก็ โอ้ บอกว่า บ่เป๋นหยัง ข้านี่สามารถหื้อตานได้หมดอะ บ่ว่าจะเป๋นคำ บ่ว่าจะเป๋นนางอัคคมเหสี บ่ว่าจะเป๋นตั๋วข้านี่ ข้าหื้อตานได้หมด ก็เลยได้หื้อคำก้อนนึ่งไป มีราคาหมื่นน้ำหนักทองเนาะ น้ำหนักทอง น้ำหนักคำ บ่าเดี่ยวนี้ก็ โอ้ เป๋น 200,000 300,000 นะก้าเนาะ ศรัทธาญาติโยม นี่ก็หื้อคำไว้ หลังจากนั้นนี่ ศรัทธาญาติโยม พญาอินตาอันได้กลับเปต ก็ได้ฮับตานจากพญาอลินตุมแล้วก็หนีไป หนีไปจากตี้อยู่หั้นสักจ้ำล่ำนึ่ง ศรัทธาญาติโยม หนีไปจากตี้อยู่หั้นสักกำเดียว หลังจากได้กำนึ่งนี่ ก็ได้มาปิ๊กมาแหละ ศรัทธาญาติโยม ปิ๊กมา เอาคำนี่มาถวายคืน เอาคำนี่มาตานคืน แล้วก็บอกว่า โอ้ ข้าแต่ป้อพญาเป๋นเจ้า ป้อพญาได้หื้อตานนี่ก็อนุโมทนาเนาะ ได้หื้อตานนี่ข้าก็อนุโมทนา ข้านี่จะเอาคำเนี่ย หมื่นเนี่ย ฝากไว้หื้อเจ้าพญาก่อนเน่อ ก๋านว่าวันลูนนี่ ข้าได้ปิ๊กได้ปอกมาแล้ว ข้าก็จะมาฮับคืน เพราะว่าบัดเดี่ยวนี้นี่ เอาปกไปกับต๋นกับตั๋วมันก็ยาก กิโล เอาปกไปกับต๋นกับตั๋วก็ยาก ก็เพราะว่ามันมีโจ๋รเนาะ มีโจ๋ร มีคนตี้มันบ่กึ๊ดบ่ดีนะ จะมาลู่มาจิงเอา ข้าก็กั๋วเป๋นภัย ข้าก็กั๋วเป๋นภัย ก็เลยได้เอามาฝากไว้ก่อนเน่อ วันหน้าวันลูน ข้าก็จะมาเอาเนาะ ข้าก็จะมาเอาคำนี่ ปิ๊กฟื้นคืนไปเน่อ ป้อพญา หลังจากได้คือฝากไว้แล้วก็ลาหนีปิ๊กไปเป๋นพญาอินตาเจ้าฟ้าอยู่อย่างเก่า ถัดแต่นั้นมาศรัทธาญาติโยมต้านตังหลาย พญาอลินตุมก็อยู่สร้างสมปานเนาะ อยู่สร้างสมปานได้สละจกจ่าย ก็มากึ๊ดว่า โอ้ เฮานี่ได้หื้อตานกับปายนอกนะ ปายในนี่ก็บ่มีใผตี้จะมาขอเฮาสักเตื้อนา บ่ว่าจะเป๋นกระดูก บ่ว่าจะเป๋นเลือดเป๋นเนื้อ ก็บ่มีใผตี้จะมาขอเฮาสักเตื้อ เฮานี่อยากจะตานเนาะ เฮาอยากจะตาน พญาอลินตุมก็กึ๊ดละ ศรัทธาญาติโยมต้านตังหลาย กึ๊ดดังอั้นแล้วก็ตั้งปณิธานไว้ว่า ใค่ตานสร้างสมปานไว้ ไว้สร้างก่อหื้อบารมีนี่ได้ยาวไปเนาะ ได้ยาวไป ประสงค์อันใดก็ คนใดต้านใดประสงค์อันใดก็หื้อตานไป ก้ำสมปานบารมีคือได้เถิงยังฝั่งก้ำหน้ามหาเนรปาน ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เป๋นธรรมผูกแรกอยู่นะ ธรรมอลินตุมเนาะ ธรรมอลินตุมผูกแรกผูกต้วนนึ่ง ก็สรุปเนื้อหาใจ๋ความก็ ถ้าเป๋นละครก็ก่ำลังเริ่มต๋อนแรก วันนี้จะคือม่วนดุเดือดนี่ก็ โอ้ ก็ไปเป๋นได้จาใด ก่ำลังหาเกริ่นเนื้อเรื่องนี่เนาะ ศรัทธาญาติโยม กำว่าอลินตุมนี่เป๋นจื้อของพญาเนาะ มีนางอัคคมเหสีจื้อว่านางวรรณประภา แล้วก็พระองค์อลินตุมนี่ก็ พญาอลินตุม เป๋นคนตี้ชอบหื้อตาน มีใจ๋ศรัทธาในก๋านหื้อตาน อยากจะหื้อตานหมดอะ ศรัทธาญาติโยม อันนี้ก็เป๋นธรรม บ่ เป๋นธรรมผูกแรก ก็มาผ่อเวลา ก็ยังมีเวลาเหลืออยู่แถมน้อย ศรัทธาญาติโยม ก็มาผ่อกึ๊ดผ่อย้อนหลังไปก็อู้จ๋าเรื่องมงคลชีวิตเนาะ มงคลชีวิตยังบ่จบเตื้อนา ศรัทธาญาติโยม บ่จบ 30 อันป๋ายเตื้อดู มงคลชีวิต 38 ประก๋าน อู้มาเถิงมงคลตี้ 29 เนาะ มงคลตี้ 29 มงคลตี้ 30 นี่ ยังบ่ได้อู้เตื้อ วันนี้ก็จะได้มาอู้มาจ๋าเนาะ มาอู้มาจ๋ามงคลชีวิตตี้ 30 เนาะ ประก๋านตี้ 30 คือกาเลนะ ธัมมัสสากัจฉา ก๋านสนทนาธรรมต๋ามก๋าลเป๋นมงคลอันสูงสุด มงคลข้อนี้นี่สืบเนื่องมาจากก๋านได้พบได้ปะสมณะ คือสมณานัญจะทัสสนัง เป๋นมงคล กล่าวคือว่าก๋านได้สนทนาต๋ามก๋าลเวลากับสมณะหรือผู้ทรงคุณวุฒิ ย่อมได้ฮับประโยชน์อย่างมหาศาล ก๋าล กาละ นี่ ในตี้นี้ก็คือโอกาส ดังเช่นว่าโยคีผู้ปฏิบัติธรรม เมื่อต้องก๋านความก้าวหน้าก็ต้องเข้าหาวิปัสสนาจารย์เพื่อสนทนาเถิงก๋านเกิดขึ้นตั้งอยู่และดับไปของสภาวะธรรม พระวิปัสสนาจารย์ พระอาจารย์ก็จะได้หื้อวิธีก๋านตี้เหมาะสมกับอินทรียธรรมของผู้ปฏิบัติ ปิ๊กไปใจ๊ความเพียรเพื่อปฏิบัติต่อไป องค์พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เนี่ย เมื่อครั้งเสด็จพระราชดำเนินไปต๋ามชนบท พระองค์มีพระราชศรัทธาโปรดสนทนาธรรมกับพระกรรมฐาน เพื่อนำเอาธรรมะจากครูบาอาจารย์มาพัฒนาก๋านปฏิบัติธรรมของพระองค์ ก๋านได้นำเอาธรรมะต่างๆ ของแต่ละคนแต่ละตี้มา จากก๋านประพฤติปฏิบัติมาสนทนาเล่าสู่กั๋น ย่อมเป๋นประโยชน์ตึงคนหื้อธรรมะ แล้วก็คนตี้ฮับฟังธรรมะ จ้วยหื้อความฮู้ได้ขยายกว้างขวาง เป๋นก๋านส่งเสริมหื้อเกิดปัญญา อย่างเช่นศรัทธาญาติโยมโทรมาแลกเปลี่ยนธรรมะ มาถามปัญหากับครูบาอาจ๋ารย์ตี้เปิ้นได้จัดรายก๋าน ก็ถือว่าเป๋นธรรมสากัจฉาเนาะ ศรัทธาญาติโยม ก๋านได้อู้ได้จ๋ากับครูบาอาจ๋ารย์ ได้อู้ได้จ๋ากับนักปราชญ์ความฮู้เนาะ ศรัทธาญาติโยม ก็อย่างตี้ว่าก็เป๋นก๋านส่งเสริมหื้อเกิดปัญญา แม้ว่าวิชาก๋านตางโลกนำมาซึ่งกระทู้ ก๋านซักถามเหตุผลในเชิงวิชาก๋านก็เป๋นประโยชน์ในก๋านนำมาปฏิบัติ ก๋านสนทนาเถิงเหตุความเจริญ ความเสื่อมของโลก หาขจัดความเสื่อมหื้อหมดไป ส่งเสริมความเจริญหื้อก้าวหน้า อันนี้ก็เป๋นกาละสนทนาต๋ามก๋าล เมื่อใดใจ๋เฮาเร่าร้อน ใจ๋เฮาลุ่มหลง ใจ๋เฮามีโมหะ ความโขด ความหลง โทสะ ความโขด โมหะ ความหลง ก็หาวิธีตี้จะอู้ธรรมะหื้อผ่อนคลาย บางเตื้อตุ๊กข์มา ก็ทำหื้อเกิดความท้อแท้ในจิตในใจ๋ ก็ได้ปรับตุ๊กข์กับคนตี้เฮาฮู้ใจ๋ เกิดความสบายใจ๋ บางเตื้อเกิดความลังเลสงสัยในบุญในบาป เฮาก็ได้พระเจ้าพระสงฆ์ ครูบาอาจ๋ารย์ได้จ้วยเตสนาธรรม หื้อได้ฮับความกระจ่าง ก็สรุปความว่าก๋านได้สนทนาต๋ามก๋าลกับสมณะ หรือว่าผู้มีความฮู้ ก็ได้ฮับประโยชน์ ก็คือได้ฟังเรื่องใหม่ๆ ได้วิจัยเรื่องเก่า ได้บรรเทากังขา ได้พัฒนาความคิดจิตผ่องใส อันนี้ก็เป๋นมงคลสูตรข้อตี้ 30 ธรรมสากัจฉา ก๋านได้สนทนาต๋ามก๋าล แล้วก็ข้อตี้ 31 ตะโป นี่คือก๋านบำเพ็ญตบะเป๋นมงคลอันสูงสุด กำว่าตบะนี่แปลว่าความเพียร ความเพียรนี่ก็หมายเถิงคุณธรรมตี้จะทำหื้ออกุศล ก็คือความโลภ ความโกรธ ความหลง โทสะ โมหะ ได้สูญหายมลายสิ้นไปในตี้สุดปกติแล้วนี่ เฮาจะเผา เผาสิ่งปฏิกูลขยะมูลฝอย หื้อหายไปจากบ้านเฮา หื้อหายไปจากสายต๋าของเฮา เฮาจะต้องใจ๊ความฮ้อนเป๋นเครื่องเผา สิ่งปฏิกูลนั้นๆ ก็จะหายไปต๋ามความปรารถนาของเฮา แต่ขยะตี้อยู่ในจิตใจ๋ของเฮา รบกวนจิตใจ๋ของเฮาหื้อเศร้าหมองนั้นก็คือกิเลส ตั๋วโลภ ตั๋วโกรธ ตั๋วหลง ทำหื้อความเศร้าหมอง เมื่อเฮาปรารถนาตี้จะขจัดขยะตี้อยู่ในจิตในใจ๋ของเฮา เฮาจ๋ำเป๋นต้องเอาธรรมะเป๋นเครื่องเผา ธรรมตี้เป๋นเครื่องเผาโลภโกรธหลงก็คือตบะ ก็คือก๋านบำเพ็ญ ก๋านจะเผากิเลสจะต้องมีธรรมสิ่งอื่นๆ นั้นเป๋นเครื่องมือจ้วยผสม เครื่องมือเผา หื้อเกิดกิเลสนั้นหื้อมลายหายสูญ ก็คือว่า นึ่ง เฮาต้องเอาความเพียรไปล้างความเกียจคร้าน สอง เฮาต้องเอาตานไปล้างความโลภ สาม เฮาต้องเอาความเมตต๋าไปล้างความโขด แล้วก็สี่ ต้องเอาปัญญาไปล้างความงมงาย ศรัทธาญาติโยมต้านตังหลาย อันดับแรกนี่ เอาความเพียรไปล้างความเกียจคร้าน คนตี้มีความเปียรเนาะ คนตี้มีความเกียจคร้าน จะเอาอะหยังมาล้างมาแก้ก็บ่หาย นอกจากเอาธรรมะก็คือความเปียรเป๋นเครื่องล้าง แม้แต่ยาชูก๋ำลังยังต้องจื้อว่ายาขยัน กิ๋นไปแล้วเนาะ ไล่ความขี้เกียจขี้คร้านยามใดก็ดี จิตของเฮาก็เกิดหดหู่เหนื่อยหน่าย ท้อแท้ในก๋านทำหน้าตี้ ยามนั้นความขี้เกียจจะเข้ามาสิงสถิตทันที เฮาต้องมีคาถาปลุกใจ๋ดังตี้พระพุทธเจ้าได้ตรัสไว้ว่า วิริเยนะ ทุกขมัจเจติ คนล่วงทุกข์ได้เพราะความเพียร เอาความเปียรมาประหัตประหาร เปื้อหื้อความเกียจคร้านนั้นหายไปจากก๋าย หายไปจากใจ๋ของเฮา ความเปียรในข้อนี้ของว่าตบะได้เหมือนกั๋น อันตี้สอง เอาตานไปเผาความโลภ โลภะก็คือความโลภเป๋นสนิมตี้กิ๋นใจ๋ ทำหื้อเฮานั้นประพฤติทุจริตต่างๆ นานา แต่ถ้าเฮามีตบะคือความเพียร ซึ่งมีธรรมข้อว่าตาน หรือว่าตานะ ตาน เป๋นเครื่องผสมใจ๋ กึ๊ดตี้จะหื้อนักกว่ากึ๊ดตี้จะเอา เอาน้ำดีไปไล่น้ำเสีย ละอกุศลไปเจริญกุศล และทำกุศลหื้อเจริญยิ่งๆ ขึ้นไป จ๋นกระทั่งเป๋นผู้ยินดีในก๋านหื้อตาน ตานจึงเป๋นตั๋วเผาความโลภ ความโลภเกิดขึ้นแล้วเป๋นอุปสรรคในก๋านทำความดี ดังตี้พระพุทธเจ้าได้ตรัสว่า โลโภ ธัมมานัง ปริปันโท ความโลภจะเป๋นตั๋วทำอันตรายต่อความดี เพราะฉะนั้นก๋านหื้อตานเป๋นก๋านทำลายโลภะก็คือความโลภ อันตี้สาม เอาเมตต๋าไปล้างความโขด ความโกรธ ความโขดเกิดขึ้นแล้วเหมือนดั่งไฟตี้เผาใจ๋หื้อเร่าร้อน คนใดมีโทสะเป๋นเจ้าเรือน ทำกรรมอันใดลงไปย่อมหื้อผู้อื่นนั้นสะเทือนใจ๋ เสียใจ๋ น้อยใจ๋ ผูกเวรภัย คนขี้โกรธมักบ่มีเสน่ห์ จากคนใจ๋งามเป๋นคนใจ๋ซาม จากคนเกยใจ๋ดีก๋ายเป๋นคนใจ๋ดำ จากคนใจ๋บุญก๋ายเป๋นคนใจ๋บาป จากคนใจ๋สูงก๋ายเป๋นคนใจ๋ต่ำ พระพุทธเจ้าได้สอนหื้อเฮาต้านตังหลาย ซึ่งเป๋นพุทธศาสนิกชนว่า โกธัง คัตวา สุขัง เสติ ฆ่าความโกรธได้ย่อมนอนเป๋นสุข ต้องภาวนาคาถากัณฑ์โขดนี่นะ โกรธคือโง่ โมโหคือบ้า ไม่โง่ ไม่โมโห ไม่บ้า วิธีตี้ยับยั้งความโกรธตี้ถาวรก็คือหมั่นเจริญเมตต๋า ก็คือฝึกผ่อโลกในแง่ดี ทำจิตใจ๋หื้อกึ๊ดบวกเข้าไว้ ถ้าเฮาบ่ฮับอาก๋านของคนโกรธ ซึ่งมีอาวุธคือลมปาก กิริยาท่าทางตี้ฟาดฟันเหมือนกับสัตว์ร้าย ใจ๋เฮาก็ขุ่นมัว เปรียบเหมือนกับเจ้าบ้านนำอาหารมาต้อนฮับแขก เมื่อแขกบ่กิ๋นอาหารนั้นก็ปิ๊กไปสู่เจ้าบ้าน ฉะนั้น เฮาก็ต้องเอาความเมตต๋าไปชำระความโกรธ อันตี้สี่ อันสุดท้ายก็คือเอาปัญญาไปล้างความงมงาย ความงมงายคือความหลงไปต๋ามความเจื้อของตั๋วเก่า ความงมงายภาษาไทยเขาว่าคนโง่ คนโง่ย่อมเป๋นเหยื่อของคนฉลาด คนฉลาดบางครั้งก็พลาดต้องเสียค่าโง่ เปิ้นว่าสี่ตี๋นยังฮู้พลาด นักปราชญ์ยังฮู้ผิด บรรพชิตยังต้องรู้จักเผลอ เปื้อป้องกั๋นบ่หื้อความหลงใหลไปต๋ามกระแส เฮาก็ควรตี้จะฉลาดทำอุบายป้องกั๋นความงมงาย ป้องกั๋นความโง่ ด้วยปัญญาคือ หนึ่ง อย่าทำตนเป๋นเจ้ากรมข่าวลือ อย่าไปเชื่อถือว่ากรรมนั้นลบล้างได้ อย่าใช้คุณไสยแก้ปัญหาชีวิต อย่าให้จิตของเราไขว้เขวจนเสียการทรงตัว อย่าไปมัวเดินตามหลังคนพาล ตบะนี่คือความเปียรตี้จะเอาเผาผลาญกิเลส คือตั๋วโกรธ ตั๋วโลภ ตั๋วหลง เมื่อจะต้องเผาทำลายโลภโกรธหลง เฮาจะต้องมีธรรม ก็คืออุปกรณ์เสริม ก็คือเอาความเปียรไปเผาความเกียจคร้าน เอาตานไปเผาความโลภ เอาเมตต๋าไปเผาความโกรธ และตี้สุด เอาปัญญาไปเผาความงมงาย เนี่ย ศรัทธาญาติโยม เฮาต้องมีธรรมะมงคลชีวิตข้อนี้เนาะ ศรัทธาญาติโยม คือความเปียร เฮาจะเป๋นคนขี้คร้านเอ็นยานนี่ โอ้ ก็บ่ได้ความนา ศรัทธาญาติโยมต้านตังหลาย บ่ได้ความเนาะ บ่ได้ความ บ่ได้ความ ก็เลยต้องใจ๊ความเปียรเนาะ ศรัทธาญาติโยมต้านตังหลาย มาเหลียวผ่อเวลาวันนี้ก็อู้ธรรมะสองหัวข้อเนาะ ศรัทธาญาติโยม อู้ธรรมะสองหัวข้อหื้อกับศรัทธาญาติโยมต้านตังหลาย ธรรมะมงคลชีวิตฝากไว้วันนี้สองหัวข้อ เอาละศรัทธา เหลือเวลาแถมประมาณ 10 กว่านาที เอา ต่อไปก็จะได้เปิดสายเนาะ เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมา โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าเนาะ อยู่ตี้ไหนตังใด อาตมาภาพได้เปิดสายหื้อกับศรัทธาญาติโยมได้โทรมา ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อ้าว อยู่ตังใดก็โทรมาเน่อ ศรัทธาญาติโยมต้านตังหลาย โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าเนาะ ตี้เบอร์โทรศัพท์ตี้ได้บอกไว้ เอา บอกแถมกำเนาะ 086 587 8177 อ้าว ฮับสาย เจริญปอน ไหว้สา โอ้ หลายกุดเนาะ ได้ปะ เออ ได้ยินวันนี้ มันได้ฟังกั๋นแน่เนาะ เออ อีมื้อมันได้ฟังอันธรรมในสักกำ หลับหลงเกินน่ะ ได้ยินตะกี้เปิ้นนั้น ไล่เล่นปัญญาความโกรธความโง่นี่นะ เออ ม่วนแต๊ๆ เนาะ ม่วนก็ฟังกั๋นไปเนาะ วันนั้นนี่แม่โฮมพระอันแม่จันเริ่มใช้ไปเนอะ ได้ฮับแล้ว โอ้ อนุโมทนาตวยเนาะ ใค่หันแต๊มันไก๋ มันบ่มีไผไป เป๋นหยังก็เอาบุญเนาะ สาธุโมทนาก็ได้บุญเนาะ เจ้า สาธุ ไหว้ สาธุ บุญฮักษา เจ้า อ้าว แม่บุญศรี จากบ้านต้นเผิ้งเนาะ เวียงหนองล่อง อ้าว ฮับสายต่อไป เจริญปอน น้องเบลครับ น้องเบล ผู้พิการทางสายตา ตอนนี้ตี้วัดสมณะต้นโขงนี่หนาวเลยครับ เออ ก็หมอกเย็นๆ เนาะ บ่เถิงกับหนาว หมอกเปิดแอร์เนาะ หมอกเปิดแอร์เนาะ หมอกอยู่สบายสบายเนี่ยกะ ฝนบ่มีแล้วเนาะ ก่อนนั้นนาก็มืดครึ้มมาแล้วก็หายไปเหีย แต่เขาว่าประมาทบ่ได้นะ เดี๋ยวนี้พายุจะเข้าแหมสองลูก อ้าว ก็เป๋นเรื่องของธรรมชาติไปเนาะ วันนี้อาจ๋ารย์เทศน์ก็ม่วนดีเนาะ แล้วก็ได้ความรู้หลายๆ อย่างนะครับผม ได้ความฮู้ เป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์นักๆ เลยนะครับ ฟังแต่เจ๊าละก้า ฟังตั้งแต่ตี 3 แล้วครับ โอ้ ฟังมาเปิดสถานีแล้วเนาะ เปิดเมื่อ โอ้ย จริงๆ ฟังตั้งแต่ตุ๊ลุงทองมาละ อ๋อ ว่าเบอร์ 4 เปิ้นขาย เบอร์ 4 นี่เปิ้นเปิด 24 ชั่วโมงว่ะ ฟังกั๋นไปเนาะ ครับ ครับ กราบไหว้สานะครับ สาธุโมทนา ไหว้สาครับผม อ้าว มีก็เข้ามาแถมเนาะ มีก็เข้ามาแถม อ้าว กับศรัทธาญาติโยม 0865878177 0865878177 เจริญปอน ไหว้สาเจ้าต้านพระครู โทรจากตางใด หนองบัวไชยปราการเจ้า หนองบัวไชยปราการ เจ้า ฟังแต่เจ๊าละเน่อ ฟังแต่เจ๊าละเนาะ เจ้า ชัดเจนดีเจ้า ชัดเจนดี เจ้า เย็นละก้า ตางเมืองฝาง เจ้า หนาวแล้วต้านพระครู หนาวแล้วเนาะ เจ้า เข้าอกเข้าใจ๋ดี เจ้า สาธุโมทนาเน่อ เจ้า ไหว้สาเจ้า บุญฮักษา เจ้า เอา สายต่อไปเข้ามา เจริญปอน ฮัลโหล จากหางดงเน่อ จากหางดง หางดงนะ หางดง หางดง ชัดเจนดีก่อ ครับ ชัดเจนดี ชัดเจนดี ฟังแต่เจ๊าละก้า ป้อ ตื่น 3 โมงเฮาลุกมาตัดพริกเนี่ย เออ ตื่น 3 โมงลุกมาตัดพริก ฟังท่านนะ ปุ๊ดแล้วมันได้ออกเนาะ น่ะกะ ปุ๊ดแล้วไปซบหื้อนี่กะ อ๋อ ไปซบตี้เจียงฮาย บ่ได้ออกสักกำ วันนั้นน่ะ ครับ อ๋อ อันนี้ทำชุดใหม่เนาะ อันนี้ทำเรื่องใหม่เลยวันนี้ นางเก้าหานจบปุ๊ดก่อนแล้ว ครับ ฟังอยู่เน่อ หื้อกำลังใจ๋เน่อต้านเน่อ สาธุโมทนา ครับผม อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากตางใด แม่ตาบ้านทาลายสายเจ้า อ๋อ แม่ทาลายสาย เจ้า แม่ตาบ้านทาลายสาย ชัดเจนดีก่อแม่ ชัดเจนดีเจ้า ชัดเจนดีเนาะ ฟังตั้งแต่เจ้า ตื่นมาตี 3 เอา ฟังมาตี 3 แล้ว เจ้า ม่วนดีเนาะ เออ ม่วนดี ม่วนดี ก็อยู่เป๋นกู้เป๋นกีมกั๋นไป แอ่กั๋นเนาะ เจ้า สาธุโมทนา เจ้า บุญฮักษาเน่อ เจ้า อ้าว 0865878177 0865878177 เจริญปอน เจ้า ไหว้สาเจ้า ฟังอยู่เน่อ ฟังตั้งแต่ 3 โมงเจ๊าเน่อ โทรจากตางใด แม่บัวคำนะจ๊ะ เวียงหนองล่องเจ้า แม่บัวคำต้าจ๊างเนาะ เจ้า ฟังชัดเจนดีเน่อ ฟังชัดเจนดี เมื่อแต่เจ๊าละก้า เออ ตั้งแต่เจ๊า แล้วเปิดสถานี โอ้ ฟังเมื่อแต่เจ๊า เมื่อเพลงสนั่นนั่นแหละ เออ เมื่อเพลงออกแล้วเนาะ เจ้า มันนอนบ่หลับ บ่ค่อยได้ฟังเจ้า เถิงเวลาก็ตึงเปิดเนี่ยกั๋นเนาะ เจ้า บุญฮักษาเน่อ ก๋ำลังใจ๋เน่อ สาธุ ก๋ำลังใจ๋เน่อ ชัดเจนดีเนาะ สาธุ บุญฮักษา เจ้า อ้าว เจ้า จ้า ฮับสายต่อไป เจริญปอน ครับ ไหว้สาต้านพระครู ป้อบุญตัน ฟังอยู่อันเน่อ ฟังแต่เจ๊าแล้ว ฟังแต่เจ๊าแล้ว เข้าอกเข้าใจ๋ดีเนี่ยต้านเน่อ เข้าอกเข้าใจ๋ เถิงเวลาก็ตึงหมุนวิทยุนะกาเนาะ ครับ บัดนี้เฮาฟัง ฟังทุกต๋นทุกองค์ มันตึงหลับ บ่ได้ยินเสียง มันก็ตึงบ่ม่วนนาเนาะ ครับ ก๋ำลังใจ๋นะต้านเน่อ สาธุโมทนาเน่อ ครับ ไหว้สา บุญฮักษา วันนั้นเปิ้นก็ปาสายบุญเนาะ ปาสายบุญมาเหมือนกั๋นนะ ศรัทธาญาติโยม ป้อบุญตัน ปาเอาสายบุญจากบ้านเจดีย์สามยอดมาฮ่วมตานกฐิน อยู่ก่อนเกิ่งวันก่อนละวันนั้นน่ะเนาะ อ้าว ฮับสาย เจริญปอน ครับ นมัสการครับ ต้านพระครู โทรจากตางใด จากดอยสะเก็ดเนี่ยครับ อ๋อ จากดอยสะเก็ด เจ้าเก่าเจ้าเดิม อ้าว อ้าว แหมเข้ามาแถมกำ เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุเตี้ยว ศิลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ติดต๋ามต้านพระครูอยู่เน่อ หลายปู๊ดแล้วบ่ได้ฟังอะ นะกะ ผ่านไปปู๊ดสองปู๊ดเนี่ย บ่ได้ปะกั๋นนี่เนาะ เจ้า อันก่ำลังเริ่มผูกแรกอยู่เนาะ ผูกแรกก่ำลัง อันลิ้นจุมน่ะ ก่ำลัง โอ้ จะ ก่ำลังเริ่มต้นอยู่เนาะเจ้า จะเป๋นจะใดก็ติดต๋ามกั๋นเน่อ เจ้า ติดต๋ามตลอดเน่อต้านพระครู สาธุ กราบไหว้สา สาธุเจ้า บุญฮักษา เอา 0865878177 0865878177 เอา มีก็เข้ามา เจริญปอน ไหว้สาเจ้า โทรจากพระอาจ๋ารย์ โทรจากตางใด แม่โฮมเจ้า ตาไน แม่ตาไนเนาะ เจ้า ฟังอยู่เน่อ ฟังอยู่เนาะ ชัดเจนดีก่อ เจ้า แจ้ห่ม ชัดเจนเจ้า ม่วนดีเนาะเจ้าเนาะ ม่วนดีก็ฟังกั๋นไปเรื่อยๆ นะ เจ้า ได้เจ้า ฟังก็ส่งตั๋วแทนโทรเนาะ เจ้า ขอไหว้สาเจ้า บุญฮักษาเน่อ สาเจ้า อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตางใด แม่วางเจ้า โอ้ มีคติสอนใจ๋ดีเน่อเจ้า คติสอนใจ๋ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า เจ้า ก่ำลังได้ปะกั๋นเนาะท่านเนาะ ก็ได้ปะกั๋น มีบุญตึงได้ปะกั๋นแน่นอน เจ้า เจ้า สายต่อไป 0865878177 0865878177 เฮ้อ เมินไปเมินไปก็ใค่ลืมเบอร์โทรศัพท์ตั๋วเก่าไปแล้วนี่นะ อ้าว ฮับสาย ฮับสาย เจริญปอน กราบไหว้สาท่านพระครู ป้อบุญมี ครับ ฟังท่านอยู่เรื่อย เข้าใจ๋ท่านดี ฟังมีเจ๊าเหรอท่าน ฟังมาแต่เจ๊าแล้วเนาะ ครับ หนาวเย็นสักหน่อยนะท่านเนาะ นั่นกะ หนาวดี เย็นมาน่ะ ม่วนดีนะเนาะ บ่ฮ้อน ครับ บ่หนาว ม่วน มอกม่วนดี นอน นอนม่วนดีท่าน นั่นกะ นอนม่วนดี ครับ เดี๋ยวเราจะนั่นเลย สาธุ เดี๋ยวเราจะนั่น ไหว้สา ไหว้สา โมทนา อ้าว มีก็เข้ามาแถม อ้าว ฮับสาย เจริญปอน นมัสการเจ้า ท่านพระครูเจ้า โทรจากตางใด โอ้ จากตะปะซางพะนี่เจ้า ฟังทุกวันเลยเจ้า ฟังได้ตี 3 แล้วต้านพระครู โอ้ ฟังว่าตี 3 แล้วเนาะ เจ้า เข้าใจ๋ดีเนาะ โทรนานติดเหียนะต้านพระครู โอ้ วันนี้สายหนาแน่นเลยวันนี้นะ เจ้า ขอเป๋นก๋ำลังใจ๋ต้านพระครูทุกต๋นกู้องค์นะเจ้า สาธุโมทนา ไหว้สาเจ้า อ้าวครับ สายต่อไปเจริญปอน เจ้า ต้านพระครูเน่อเจ้า แม่จันเพ็ญแม่นก่อ อ้าว สาธุ จ๋ำได้อยู่ จ๋ำได้